ม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางหวยฮานอยพี่น้องคือเก่าเนาะ สำหรับงวดวันที่ 22 เนาะพี่น้องเนาะ มาเบิ่งนำกันพี่น้อง สำหรับฮานอยเฮาเนาะพี่น้องเนาะ นี่เนาะพี่น้องเนาะ สำหรับงวด 22 เนาะ ให้เด่น 2 3 4 พี่น้อง บ่าวภูมิให้เด่น 2 3 4 เนาะ มาเบิ่งผลมันออกนำกันบัดนี้พี่น้อง ฮานอยพิเศษพี่น้อง 349 ข้างล่าง 92 ฮานอยปกติ 905 ข้างล่าง 09 90 ฮานอย VIP 041 ข้างล่าง 24 โอ้ย เป็นตาเสียดายเนาะพี่น้องเนาะ สำหรับตัวเด่นนี่เข้าเนาะพี่น้อง เข้า 2 เข้า 4 มาแต่ตัวเด่นเนาะพี่น้องเนาะ บ่าวภูมิเจาะบ่เข้าพี่น้องนี่ สำหรับฮานอยเนาะ มื้อนี้ก็ถือว่าปังอยู่พี่น้อง แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะนี่ เสียดายเนาะพี่น้องเนาะนี่ เพราะฉะนั้นก็ไปตามกันต่อเนาะพี่น้องเนาะ ของฮานอยเนาะ ของงวดวันที่ 23 เนาะพี่น้องเนาะ บ่าวภูมิสิแยกฮานอยให้เด้อพี่น้องเด้อ บัดนี้ เพราะว่าหยัง กระดาษบ่าวภูมิใหญ่เนาะ บ่าวภูมิสิแยกฮานอยให้บัดนี้ ก็มาตามนำกันเลยครับ สำหรับฮานอยเนาะ บ่าวภูมิสิแยกฮานอยให้เด้อครับเด้อ บัดนี้ เพราะว่ากระดาษบ่าวภูมิมันแผ่นใหญ่เลยเนาะพี่น้อง ก็มาเบิ่งนำกันเนาะ สำหรับฮานอยงวดวันที่ 23 เนาะครับเนาะ แยกฮานอยเนาะครับ FC บอกอยากให้บ่าวภูมิแยกฮานอยเนาะ บ่าวภูมิก็สิลองแยกฮานอยให้เนาะพี่น้องเนาะ นี่ กระดาษมันแผ่นมันยาวเนาะพี่น้องเนาะ ก็แยกฮานอยได้แหละพี่น้อง สำหรับหวยฮานอยเนาะครับเนาะ นี่เด้อครับเด้อ นี่บ่าวภูมิสิแยกฮานอยให้ตาม FC ขอเนาะพี่น้อง ตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดเด้อพี่น้องเด้อ ก็มาเบิ่งฮานอยพิเศษนำกันเนาะพี่น้อง สำหรับฮานอยพิเศษเนาะครับเนาะ นี่ ฮานอยพิเศษนะครับเนาะ สำหรับฮานอยพิเศษ บ่าวภูมิสิให้เด่นนะครับเด้อนี่ 349 94 สำหรับฮานอยพิเศษเนาะครับเนาะ ก็ให้เด่นที่ 9 เนาะพี่น้อง ให้เด่น 8 กับ 9 นะครับเด้อ นี่ฮานอยพิเศษเนาะพี่น้อง บ่าวภูมิให้เด่น 8 กับ 9 เนาะ สำหรับฮานอยพิเศษเนาะ ก็มาจับคู่นำบ่าวภูมิเนาะพี่น้องเนาะ บัดนี้ สำหรับฮานอยพิเศษเด่น 8 กับ 9 เนาะ บางเทื่อบ่าวภูมิจับให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเนาะครับเนาะ ก็มาจับคู่นำกันครับ 80 81 82 80 81 82 83 94 95 96 97 นี่เด้อครับ สำหรับฮานอยเนาะ สำหรับเด่นเนาะ ให้เด่นไปที่ 8 เลยครับ ฮานอยพิเศษเนาะครับเนาะ ให้เด่น 8 เนาะ กลับไปกันต่อเลยครับ อันนี้ฮานอยปกติเลยครับเด้อนี่ บ่าวภูมิก็แยกฮานอยให้ตาม FC ขอเนาะครับเนาะนี่ เพราะว่าหยัง กระดาษบ่าวภูมิมันใหญ่ดีเนาะ บ่าวภูมิก็เลยสิแยกฮานอยให้เนาะพี่น้อง สำหรับตัวเด่นเนาะ ฮานอยปกติเนาะครับเนาะ สำหรับเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 5 กับ 6 เนาะครับเนาะ ฮานอยปกติเด่น 5 กับ 6 เด้อครับเด้อนี่ สำหรับน้อยปกติเด่น 5 กับ 6 เนาะครับ ก็มาจับคู่นำบ่าวภูมิเลยครับ บาดนี้ 57 58 59 50 61 62 63 64 เอาครับ นี่สำหรับน้อยปกติเนาะครับเนาะ ตัวเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 6 เนาะครับเนาะ นี่ มาเบิ่งน้อย VIP นำกันครับ บาดนี้ สำหรับ VIP เนาะครับเนาะ อย่างน้อยตาม FC ขอเนาะพี่น้อง มาเบิ่งตัวเด่นนำกันครับ บ่าวภูมิสิให้เด่นตัวใดครับ สำหรับ VIP เนาะ 041 สำหรับเด่นนะครับเนาะ ให้เด่นไปที่ 3 เด่น 3 กับ 4 เด้อครับเด้อ ใน VIP เนาะพี่น้อง เด่น 3 กับ 4 ก็มาจับคู่นำบ่าวภูมิเลยครับ บาดนี้ 35 36 37 38 49 40 49 40 47 46 นะครับ นี่สำหรับแนวทางฮานอย VIP เนาะครับเนาะ สำหรับตัวเด่นบ่าวภูมิก็ให้เด่น เดี๋ยวบ่าวภูมิเจาะให้เนาะ สำหรับบ่าวภูมิมักมีอยู่สี่ เด้อครับ นี่เนาะ สำหรับแนวทางฮานอย งวดวันที่ 23 พฤษภาเนาะพี่น้องเนาะ นี่ ก็แคปหน้าจอเด้อครับเด้อ นี่ บ่าวภูมิก็แยกน้อยให้ตามที่ FC ขอเลยเนาะพี่น้องเนาะ นี่ ถ้าว่าชื่นชอบแนวทางบ่าวภูมิก็อย่าลืมฝากกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel ด้วยนะครับเด้อ นี่ สบายดีครับ